पाడండి మాతాజీ శ్రమంగేశ్వరి మాతాజీ. बिहारी जय राधा माधवा कुंज बिहारी जय गोपी जन वल्लभा गिरिवरधारी जय गोपी जन वल्लभा गिरिवरधारी यशोदनंदन व्रज जनरंजना यशोदनंदन व्रज जनरंजना यमुनतीरावनचारी यमुनतीरावनचारी जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण प्रभु ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. తతో జయముదీరయేత్. ప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం 2వ స్కందం 2వ అధ్యాయం 28వ శ్లోకం. తతో విశేషం ప్రతిపద్య నిర్భయస్తేనాత్మనాపో అనలమూర్తిర్ అత్వరన్ జ్యోతిర్మయో వాయుముపేత్య కాలే వాయువాత్మనా ఖం బృహత్ ఆత్మలింగం. తతో విశేషం ప్రతిపద్య నిర్భయః. తతో విశేషం ప్రతిపద్య నిర్భయా తేనాత్మనాపో అనలమూర్తిర్ అత్వరన్ తేనాత్మనాపో అనలమూర్తిరత్వరన్ జ్యోతిర్మయో వాయుం ఉపేత్య కాలే జ్యోతిర్మయో కాలే వాయువాత్మనా ఖం బృహదాత్మలింగం. వాయువాత్మనా ఖం బృహదాత్మలింగం.
ततो विशेषं प्रतिपद्य निर्भयः ततो विशेषं प्रतिपद्य निर्भयः तेनात्मनापो अनलमूर्तिरत्वरन् तेनात्मनापो अनलमूर्तिरत्वरन् ज्योतिर्मयो वायुमुपेत्य काले ज्योतिर्मयो वायुमुपेत्य काले वायुरात्मना खं बृहदात्मलिङ्गम् वायुआत्मना बृहदात्मलिङ्गम् అటు పిమ్మట అటు పిమ్మట విశేషం విశేషముగా విశేషముగా ప్రతిపద్య పొంది ప్రతిపద్య పొంది నిర్భయ నిస్సందేహముగా నిర్భయ నిస్సందేహముగా తేన దానిచే తేన దానిచే ఆత్మన శుద్ధాత్మ ఆత్మన శుద్ధాత్మ ఆపహ జలము అపహ జలము అనుల అగ్ని అనుల అగ్ని మూర్తి రూపములు మూర్తి రూపములు త్వరం దాటి అత్వరం దాటి జ్యోతిమయ తేజోమయము జ్యోతిర్మయ తేజోమయము వాయు వాతావరణం వాతావరణం పొంది ఉపేత్య పొంది కాలములో కాలములో వాయువు వాయువు ఆత్మన ఆత్మచే ఆత్మచే హం ఆకాశం ఆకాశం ఘనమగు ఘనముగు ఆత్మలింగం ఆత్మ యొక్క నిజ రూపం ఆత్మలింగం ఆత్మ యొక్క నిజ రూపము. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సత్యలోకమును చేరిన పిమ్మట భక్తుడు స్థూల దేహమును బోలిన దాని ముందే సూక్ష్మ దేహమున విశేషముగా భయరాహిత్యమున నెలకొని క్రమముగా భూరూపము నుండి జలరూపము, అగ్ని రూపము, తేజో రూపము, వాయు రూపములను ఒకదాని తరువాత ఒకటి పొంది చివరకు ఆకాశ రూపమును పొందును. సత్యలోకమును చేరిన పిమ్మట భక్తుడు స్థూల దేహమును బోలిన దాని ఎందే సూక్ష్మ దేహమున విశేషముగా భయరాహిత్యమున నెలకొని క్రమముగా భూరూపము నుండి జలరూపము, అగ్ని రూపము, తేజో రూపము, వాయు రూపములను ఒకదాని తరువాత ఒకటి పొంది చివరకు ఆకాశ రూపమును పొందును. చదవండి. హరే కృష్ణ ప్రభు. భాష్యం. ఆధ్యాత్మిక పూర్ణత్వము అభ్యాసము ద్వారా బ్రహ్మలోకమును అనగా సత్యలోకమును చేరగలిగిన వారు 3 రకములైన సిద్ధులను పొందుటకు యోగ్యులు అగుచున్నారు. పుణ్యకార్యముల వలన ఏదేని ప్రత్యేక లోకమును పొందినవాడు తన పుణ్యకర్మల తులనలోనే వివిధ స్థానములను పొందును. విరాట్ పురుషుని అనగా హిరణ్య గర్భుని అర్చనము ద్వారా ప్రత్యేక స్థానమును సాధించిన వాడు బ్రహ్మదేవునితో పాటుగా ముక్తిని బడయును. కానీ భక్తి యోగము ద్వారా స్థానము బడయువాని గూర్చియే ఇచ్చట ప్రత్యేకముగా తెలుపబడినది. ఏ విధముగా అతడు బ్రహ్మాండపు వివిధ ఆవరణలను ఛేదించుకొని పూర్ణ దివ్యస్థితి అందు చరమముగా తన ఆధ్యాత్మిక అస్తిత్వమును ప్రకటించుకొనును అనేది సంబంధమున ఇది పేర్కొనబడినది. శ్రీల జీవగోస్వామి ప్రకారము విశ్వములన్నీయును పైకి క్రిందికి ఒక గుంపుగా చేయబడి ఉన్నది. అంతేగాక ప్రతి విశ్వము కూడా సప్త ఆవరణలను కలిగి ఉన్నది. ఆ సప్త ఆచ్ఛాదనల తరువాత కలదే జలభాగం. ప్రతి ఆచ్ఛాదనయు దాని పూర్వపు ఆవరణకు 10 రెట్లు అధిక విస్తీర్ణతను కలిగి ఉండును. తన శ్వాస ద్వారా అట్టి విశ్వములను సృష్టించిన భగవానుడు విశ్వముల సమూహమునకు మీదుగా శయనించి ఉండును.
కారణ సముద్ర జలము విశ్వములోని జల ఆవరణమునకు భిన్నముగా నుండును. అనగా విశ్వపు ఆచ్ఛాదనగానున్న జలము భౌతికము కాగా కారణ సముద్ర జలము ఆధ్యాత్మికమై ఉన్నది. జలాచ్ఛాదనగా ఇక్కడ పేర్కొనబడినది. సమస్త జీవుల మిథ్యాహంకార ఆవరణగా భావింపబడును. ఇక్కడ తెలుపబడినట్లు ఒకదాని పిదప ఒక భౌతిక ఆవరణ నుండి ముక్తి అనున్నది స్థూలదేహపు మిథ్యాహంకార భావనల నుండి క్రమముగా బయటపడి పూర్ణముగు భగవద్ధామమున విశుద్ధముగు ఆధ్యాత్మిక దేహమును పొందినంత వరకు సూక్ష్మ దేహభావన యందు తాదాత్మ్యము చెంది ఉండుటయే కాగలదు. భగవానునిచే ప్రేరేపితమైన భౌతిక ప్రకృతి అందులో ఒక అంశము మహత్తత్వముగా పిలువబడునని శ్రీల శ్రీధర స్వామి ధృవీకరించి ఉంది. మహత్తత్వపు సూక్ష్మాంశమే మిథ్యాహంకారముగా పిలువబడు. అహంకారపు ఒక భాగమే శబ్దము, శబ్దపు ఒక భాగమే వాయువు, వాయువునందలి భాగమే వివిధ రూపములుగా మారగలదు. ఆ రూపములే విద్యుత్ శక్తి లేదా ఉష్ణం. ఉష్ణము భూగంధమును సృష్టించగా పృథ్వీ అట్టి గంధము నుండి ఉత్పన్నమగును. ఇవన్నీయును కలిసి దృశ్యమాన జగత్తు కాగలదు. దాని విస్తీర్ణము మధ్యగా అనగా రెండు వైపులా 4 బిలియన్ల మైళ్లుగా గణింపబడినది. ఆ పిదప విశ్వము యొక్క ఆచ్ఛాదనలు ఆరంభమగును. ప్రథమ ఆచ్ఛాదనము యొక్క పొర 8 మిలియన్ల మైళ్లు విస్తరించినట్లుగా గణింపబడినది. తరువాతి ఆచ్ఛాదనలు వరుసగా అగ్ని, తేజము, వాయువు, ఆకాశము అయి ఉన్నవి. ప్రతి ఒక్కటి దాని పూర్వ ఆచ్ఛాదనను 10 రెట్లు అధికముగా విస్తరించి ఉండును. నిర్భయుడైన భక్తుడు వాటన్నింటినీ ఛేదించుకొని ప్రతిదియు ఒకే ఆధ్యాత్మికతను కలిగి ఉండే పూర్ణస్థానమునకు అంత్యమున చేరును. పిదప అతడు ఒకానొక వైకుంఠలోకంలోనికి ప్రవేశించి భగవాని రూపమునే పోలినటువంటి రూపమును పొంది ఆ దేవదేవుని దివ్యముగు ప్రేమయుత సేవలో నియుక్తులగును. భక్తిమయ జీవనపు అత్యున్నత పూర్ణత్వము ఇదియే. పూర్ణుడైన యోగికి దీనిని మించి కోరినది గాని సాధించినది గాని ఏదియును లేదు. హరే కృష్ణ ప్రభు. నెక్స్ట్ घ्राणेन गंधम रसनेन वैरसं रूपं च दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिम् उपैति योगी. घ्राणेन गंधम रसनेन वैरसं रूपं च दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिम् उपैति योगी. प्राणेन गंधम रसनेन वैरसं रूपं च दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी. घ्राणेन घ्राण ग्राह्यमगु गंधम गंधमु रसनेन रसन ग्राह्यमगु वै सरिगा रसम रसमु रूपम रूपमुलु కూడా దృష్ట్యా దృష్టిగ్రాహ్యమగు శ్వసనం సంపర్కము త్వచ స్పర్శ ఉన్నట్లుగా శ్రోత్రేణ శ్రోత్రేంద్రియ గ్రాహ్యమగు
కూడా కూడా ప్రీత్యా పొంది పొంది అభో గుణత్వం ఆకాశ గుణము ఆకాశ గుణము ఇంద్రియముల ప్రాణేన ఇంద్రియముల ఇంద్రియములు కూడా నైష్ఠిక కర్మలు ఆకూతి లోక కర్మలు ప్రైతి పొందును ప్రీతి పొందును యోగి భక్తుడు యోగి భక్తుడు ఆ విధముగా భక్తుడు ఘ్రాణేంద్రియ గ్రాహ్యమగు గంధము రసనేంద్రియ గ్రాహ్యము రసము దృష్టి గ్రాహ్యమగు రూపము ఇంద్రియ గ్రాహ్యముగు స్పర్శ శ్రోత్రేంద్రియ గ్రాహ్యముగు ఆకాశ గుణము వంటి వివిధ ఇంద్రియముల సూక్ష్మార్థములను దాటిపోవను. ఈ విధముగా భక్తుడు ఘ్రాణేంద్రియ గ్రాహ్యముగు గంధము రసనేంద్రియ గ్రాహ్యమగు రసము దృష్టి గ్రాహ్యమగు రూపము గ్రాహ్యమగు స్పర్శ గ్రాహ్యమగు ఆకాశ గుణము వంటి వివిధ ఇంద్రియముల సూక్ష్మార్థములను దాటిపోవును. భాస్కర్ చెప్పండి. భాష్యము. హరే కృష్ణ ప్రభుజీ. ఆకాశము అవతల విశ్వపు ప్రాథమిక ఆచ్ఛాదనలను బోలిన సూక్ష్మ ఆచ్ఛాదనలు కలవు. ఈ సూక్ష్మ ఆవరణలు సూక్ష్మకర్మల అంశిక వికాసమై ఉన్నవి కనుక యోగి అనగా భక్తుడు స్థూలాంశముల విలీనముతో పాటుగా ఘ్రాణేంద్రియ గాహ్యమగు గంధము ఒకటి సూక్ష్మకారములను కూడా వదిలివేయను. విశుద్ధి ఆధ్యాత్మిక స్ఫలింగమైన జీవుడు ఆ విధముగా సమస్త భౌతిక కల్మషము నుండి పూర్తిగా శుద్ధపడిన వాడై భగవద్ధామమున ప్రవేశించటకు యోగ్యుడగును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఇంకొకటి చదువుతాం శ్లోక. సభూత సూక్ష్మేంద్రియ సన్నికర్షం మనోమయం దేవమయం వికార్యం సంసాద్య గత్యా సహతేన యాతి జ్ఞానతత్వం గుణసన్నిరోధం భూత సూక్ష్మేంద్రియ సన్నికర్షం మనోమయం దేవమయం వికార్యం సాధ్య గత్యా సహతేన యాతి విజ్ఞానతత్వం గుణసన్నిరోధం సహ అతడు భక్తుడు స్థూలమగు మరియు సూక్ష్మమగు ఇంద్రియములు కర్షం లయింపజేయు మనోమయ స్థితి మయం సత్వగుణమున వికార్యం అహంకారము సంసాద్య దాటి పురోగమించి సహ కూడా తేన వాణిని యాతి పొందును జ్ఞాన పూర్ణ జ్ఞానము సత్యము భౌతిక గుణములు సన్నిరోధం పూర్తిగా బదిలివేసి
సన్నిరోధం పూర్తిగా వదిలివేసి భక్తుడు ఆ విధముగా స్థూల సూక్ష్మ రూప ఆవరణలను దాటి అహంకార స్థితి ఎందు ప్రవేశించను. అట్టి స్థితి ఎందు అతడు ప్రకృతి గుణములను రజోగుణము తమో గుణము లయింపజేసి సత్వగుణ అహంకారం పొందను. పిదప అహంకారం అంతయో మహత్తత్వమునందు విలీనము కాగా అతడు విశుద్ధ ఆత్మానుభవ స్థితికి అరుదెచ్చును. భక్తుడు ఆ విధముగా స్థూల సూక్ష్మ రూప ఆవరణను దాటి అహంకార స్థితి ఎందు ప్రవేశించను. స్థితి ఎందు అతడు ప్రకృతి గుణములను రజోగుణము తమో గుణము లయింపజేసి గుణ అహంకారము పొందను. అహంకారమంతయో తత్వమునందు విలీనము కాగా అతడు విశుద్ధ ఆత్మానుభవ స్థితికి అరుదించు. వానికి మరి వద్ద చూడండి. హరే కృష్ణ. దండవత్ ప్రణామం ప్రభుజీ. హరే కృష్ణ. పలుమార్లు మనము చర్చించినట్లు విశుద్ధ ఆత్మానుభవం అన్నది మనుజుడు తనను శ్రీకృష్ణ భగవానుని నిత్య సేవకునిగా అంగీకరించు విశుద్ధ చైతన్యమై ఉన్నది. ఆ విధముగా అతడు దేవదేవుని దివ్యమగు ప్రేమయుత సేవ అనేది తన నిజ స్థితి యందు తిరిగి నెలకొనగలడు. ఈ విషయమే రాబో శ్లోకమునందు స్పష్టంగా వివరింపబడగలదు. ఎటువంటి ప్రతిఫలాపేక్ష లేకుండా లేదా మరియు ఇతర విధముగా కాని కృష్ణునకు దివ్యమగు ప్రేమయుత సేవను కూర్చుట అనేది ఈ స్థితి ఇంద్రియములు శుద్ధిపడిన వాటి సహజ విశుద్ధ స్థితి పునరుద్ధరింపబడినప్పుడే సాధ్యం కాగలదు. యోగ విధానం ద్వారానే ఇంద్రియ పవిత్రీకరణ విధానము జరుగునని ఇతడు తెలుపబడినది. అనగా స్థూల ఇంద్రియములు తమో గుణమునందు, సూక్ష్మ ఇంద్రియములు రజోగుణమునందు విలీనమగును. మనస్సు సత్వగుణమునకు చెందినది కావున దేవమాయ అని పిలువబడును. శ్రీకృష్ణ భగవాను నిత్య సేవకుడు అనడి దృఢ విశ్వాసమునందు మనుజుడు నెలకొనినప్పుడు మనస్సు యొక్క పూర్ణ పవిత్రీకరణము సాధ్యపడగలదు. అనగా కేవలము సత్వగుణమును పడయుటయు భౌతిక గుణమును పొందుటయే కాగలదు. మనుజుడు ఈ భౌతిక సత్వగుణ స్థితిని దాటి విశుద్ధ సత్వగుణ స్థితికి వసుదేవ సత్వము చేరవలెను. భగవద్ధామమును ప్రవేశించుటకు ఆ వసుదేవ సత్వమే అతనికి తోడ్పడగలదు. ఈ సందర్భమున మనము గుర్తుంచుకొనవలసిన విషయం ఏమనగా పైన తెలిపినటువంటి భక్తుల క్రమానుగత బంధమోచన విధానము ప్రామాణికమైనప్పటికీ ప్రస్తుత కాలమున సాధ్యమైనటువంటిది కాదు. జనులు యోగ విధానమును గూర్చి ఎరుగకపోవటయే దానికి ముఖ్య కారణము. నాటకాల రాయిళ్ల నామమాత్ర యోగ విధానము దేహపరముగా లాభకరము కావచ్చునేమో గాని అట్టే అల్ప విధేయము ఇచ్చట తెలిపినట్లుగా బంధముక్తికి మాత్రము మనుజునికి సహకారము కాజాలదు. 5000 ఏండ్ల క్రితము మానవ సంఘము నందలి సాంఘిక స్థితి పూర్ణముగా వైదిక రీతిలో ఉండుట వలన ఇచ్చట పేర్కొనబడిన యోగ విధానము సర్వులకు సాధారణమైన విషయమై ఉండేది. ఏలైన ప్రతి ఒక్కరూ ముఖ్యముగా బ్రాహ్మణులు, క్షత్రియులు ఇంటికి దూరముగా బ్రహ్మచర్యాశ్రమమునందు గురు రక్షణలో ఈ దివ్య కళ యందు శిక్షణమును బడచడివారు. కానీ నవీన మానవుడు దీనిని పూర్ణముగా ఎరుగుటకు అసమర్థుడై ఉన్నాడు. కనుకనే శ్రీ చైతన్య మహాప్రభువు ఈ కాలమున భక్తులకు దీనిని క్రింది రీతిలో సులభముగా నచ్చిరి. కానీ అంత్యమున ఫలితమునందు మాత్రము ఎట్టి భేదము లేదు. భక్తి యోగము యొక్క ప్రాముఖ్యమును మనుజుడు తప్పక అవగతము చేసుకొనవలెననుట అందరి ప్రాథమిక విషయమై ఉన్నది. జీవులు తమ కామ్య కర్మములు వాని ఫలితములను అనుసరించి వివిధ జీవజాతుల యందు వివిధ కాలముల కారాగార శిక్షను అనుభవించుతున్నారు. కానీ ఆ వివిధ కర్మలను వనర్చుతూనే ఏదియో కొంత భక్తి యోగమును గూర్చి తెలుసుకొనిన వాడు భగవానుని నిర్హేతుక కరుణ మరియు గురు కరుణ ద్వారా
భక్తియుత ప్రాముఖ్యమును అవగతము చేసుకొనగలడు. తన ప్రతినిధియగు ప్రామాణిక గురువును కలిసికొనున్నట్లు చేయుట ద్వారా భగవానుడు శ్రద్ధావంతుడగు వానికి సహాయపడును. అటువంటి గురువు యొక్క ఉపదేశము ద్వారా మనుజుడు భక్తి యోగ బీజమును పొందును. భక్తుడు ఆ భక్తి యోగ బీజమును హృదయమున నాటి శ్రీకృష్ణ భగవానుని పవిత్ర నామ యశస్సులను శ్రవణము చేయుట, కీర్తించుట అనేది జలసేవనము ద్వారా పోషించవలెనని శ్రీ చైతన్య మహాప్రభువు ఉపదేశించిరి. అపరాధ రహితముగా శ్రీకృష్ణుని పవిత్ర నామమును కీర్తించుట, శ్రవణము చేయుట అనేది ఈ సరళ విధానము మనుజుని శీఘ్రముగా బంధ విముక్తుని స్థితికి ఉద్ధరించగలదు. పవిత్ర కృష్ణనామ కీర్తనమందు 3 స్థితులు కలవు. మొదటిది అపరాధ సహిత నామ కీర్తనము కాగా, రెండవది అభాస మాత్ర స్థితి అయి ఉన్నది. ఇక మూడవది అపరాధ రహిత నామ కీర్తనము. అపరాధ సహితము అనేది స్థితుల నడుమదైన అభాస మాత్ర స్థితి ఎందే మనుజుడు అప్రయత్నంగా బంధము విముక్త స్థితిని పడేయగలడు. ఇక అపరాధ రహిత స్థితి ఎందు మనుజుడు భౌతికంగా ఈ జగత్తునందే ఉన్నప్పటికీ వాస్తవముగా భగవద్ధామమున ప్రవేశించిన వాడే ఎగును. అటువంటి అపరాధ రహిత స్థితిని పడేటకు అతడు ఈ క్రింది రీతిగా జాగరూకుడై ఉండవలెను. శ్రవణ కీర్తనములను గూర్చి మనము ప్రసంగించినప్పుడు దాని భావం మనుజుడు రామకృష్ణ అనుచు లేదా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేది 16 నామములను క్రమబద్ధముగా అనుచు పవిత్ర నామమును శ్రవణ కీర్తనములను గావించుటయేగాక భక్తుల సంగమున భగవద్గీత శ్రీమద్ భాగవతములను శ్రవణ కీర్తనములను గావించవలనని అర్థము. భక్తి యోగపు ఇట్టి ప్రాథమిక అభ్యాసము హృదయమునందు ఇదివరకే నాటబడి ఉన్న బీజమును మొలకెత్తజేయును. పిదప పైన తెలిపిన రీతి నిత్య జలసేవనము ద్వారా భక్తిలత పెరుగుటను ఆరంభించును. క్రమ విధాన పోషణము ద్వారా విశ్వపు ఆవరణను గత శ్లోకములందు మనము ఆకర్ణించి ఉన్నాము. భేదించినంతనగా లత వృద్ధి నుండి తేజోమయ ఆకాశమును బ్రహ్మజ్యోతి చేరును. పిదప అది మరింతగా ముందుకు సాగి అసంఖ్యాక ఆధ్యాత్మిక లోకములు వైకుంఠ లోకాలు గల ఆధ్యాత్మిక ఆకాశమును చేరును. ఆ లోకములన్నింటికి పైన గలదే కృష్ణ లోకము లేదా గోలోక బృందావనం. పెరుగుచున్న లత దాని యందు ప్రవేశించి ఆది పురుషుడకు శ్రీకృష్ణ భగవానుని పాద పద్మాశ్రయమును పొందును. గోలోక బృందావనమునందు శ్రీకృష్ణ భగవానుని చరణ కమలములను చేరునప్పుడు శ్రవణము, పఠనమనడి జలసేవన విధానము మరియు శుద్ధ భక్తి స్థితిలో పవిత్ర నామ కీర్తనము అనునవి ఫలించును. కృష్ణ ప్రేమ రూపమున అచ్చట వృద్ధి నొందిన ఫలములను భక్తుడు ఈ భౌతిక జగమునందున్నప్పటికీ ఆస్వాదించగలడు. భగవత్ ప్రేమ అనేది పక్వ ఫలమును పైన వివరించిన విధముగా జలసేవనమును నిశ్చయుక్తులైన భక్తులే ఆస్వాదించగలరు. కానీ సాధకుడగు భక్తుడు మాత్రము పెరిగి పెద్దదైన లత చిన్నాభిన్నముగా కాకుండా ఉండనట్లు సదా జాగరూకుడై ఉండవలెను. తత్కారణమున అతడు ఈ విధముగా ఈ క్రింది విషయములను సావధానుడుగా ఉండవలెను. శుద్ధ భక్తుని ఎడ వనరించిన అపరాధమును చక్కని ఉద్యానవనమున ప్రవేశించినప్పుడు దానిని నాశమును చేయు మత్తగజముతో పోల్చవచ్చును. చుట్టూ కంచెని ఏర్పాటు చేయటం ద్వారా లతకు రక్షణము కూర్చినట్లు శుద్ధ భక్తుల ఎడ అట్టి అపరాధముల నుండి మనుజుడు తనను తాను రక్షించుకునుట యందు సావధానుడు కావలెను. మూడవది జలసేవనము భావించినప్పుడు కొన్ని కలుపు మొక్కలు సైతము వృద్ధి నొందగలవు. వాటిని పెరికివేయనితో ప్రధాన లత పోషణమునకు ఆటంకము కలగగలదు. భక్తి లతకి ఆటంకము కలుగుతుంది. నాలుగో లౌకిక భోగములు ప్రత్యేక వ్యక్తిత్వం లేకుండా పూర్ణత్వమునందు ఆత్మను దయింపజేయుట, ధర్మార్థ కామ మోక్షములందు ఇతర పలు కోరికలు అన్నవియే ఆ కలుపు మొక్కలు. 5 శాస్త్ర వచనముల ఎడ అవిధేయత, అనవసర వ్యాపకములు,
జంతువధ మరియు భౌతిక లాభము, గౌరవము, ఆరాధన మొదలగు వాని ఎడ కాంక్ష వంటివి మరికొన్ని కలుపు మొక్కలు. కనుక తగినంత రక్షణ తీసుకొనినతో జలసేవన విధానము కేవలము కలుపు మొక్కల వృద్ధికే తోడ్పడగలదు. అంతటా ప్రధాన లత వృద్ధి కుంటుబడి భగవత్ ప్రేమ అనేది చరమ వాంఛితము ఫలవంతము కాకుండా పోవును. కనుక భక్తుడు ఆ వివిధ కలుపు మొక్కలను ఆది ఎందే పెళ్లగించుట యందు సావధానుడు కావలెను. అప్పుడే ప్రధాన లత పెరుగుదల కుంటుబడకుండా ఉండగలదు. ఆ విధముగా వర్ణించుట ద్వారా భక్తుడు భగవత్ ప్రేమ ఫలమును హరే ఆస్వాదించగలడు. కృష్ణ మాతాజీ, మీరు చెప్తుండే వింటా లేదా? వాణికుమారి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మీరు పిలిస్తే వినిపించలేదు ప్రభుజీ నాకు. సారీ ప్రభుజీ. చెప్పండి మాతాజీ. 7th నుంచి. 7th 1 ప్రభుజీ. ఎస్ మాతాజీ, అదే అక్కడి నుంచే చెప్పండి. కనుక భక్తుడు ఆ వివిధ కలుపు మొక్కలను ఆది ఎందే పెళ్లగించుట యందు సావధానుడు కావలెను. అప్పుడే ప్రధాన లత పెరుగుదల కుంటుపడకుండా ఉండగలదు. ఆ విధముగా వనర్చుట 8వది. ఆ విధముగా వనర్చుట ద్వారా భక్తుడు భగవత్ ప్రేమ ఫలమును ఆస్వాదించగలడు. అంతటా అతడు ఈ జన్మమందే శ్రీకృష్ణునితో కలిసి జీవించుతూ అడుగడుగున ఆ దేవదేవుని కాంచగలడు. శ్రీకృష్ణ భగవానుని సాన్నిధ్యంలో నిరంతరము జీవితమును అనుభవించుటయే అత్యుత్తమ జీవన పూర్ణత్వమై ఉన్నది. దానిని ఆస్వాదించగలిగిన వారు భౌతిక జగత్తు యొక్క ఏ తాత్కాలిక భోగమును కూడా ఏ ఇతర మార్గమునను పొందగోరరు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మీరు పిలిచారేమో నాకు వినిపించలేదు ప్రభుజీ. చదవటం కాన్సన్ట్రేషన్ కదా. ఒకటి వినిపిలే అంతే మీరు చెప్పినప్పుడు, దానికోసం చెప్పాను. ఒక్కసారి చెప్పండి ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మేము వింటుండేది ఈ యోగులు ఇలా వాళ్ళు పైన లోకాలకి ప్రవేశించారు, సత్యలోకం బ్రహ్మలోకంకి ప్రవేశించేది నేను విన్నాను. సో బ్రహ్ముడు ఇక్కడ ఉన్నారు బ్రహ్మలోకంలో. సో అక్కడ ప్రవేశించేది ఇక 3 రకమైన జీవులు ప్రవేశిస్తారు అని ఇక్కడ చెప్తున్నారు ప్రభుపాదులు. కొంతమంది కర్మకాండ కార్యాలు, పుణ్యకార్యాలు వాళ్ళు ఇచ్చి వాళ్ళు ఆ స్థానం పొందుతారు. సో అప్పుడు అది శాశ్వతం కాదు. వాళ్ళు మరలా తిరిగి కింద లోకాలకు రావచ్చు. ఆ మార్గమున దాని నుండి వాళ్ళు చేరి వాళ్ళు అదే స్థాయిలో నిలుచుకుంటే వాళ్ళు ఇంకా ఎక్కువ ఆధ్యాత్మిక కార్యాలు, భక్తి కార్యాలు చేయలేదంటే వాళ్ళు రావచ్చు. ఇంకొకటిగా వాళ్ళు హిరణ్య గర్భ అంటే విశ్వరూపంని వాళ్ళు భగవంతుడి విశ్వరూపంని, నిరాకార స్వరూపంని వాళ్ళు పూజించి దానిపైన మనస్సు పెట్టి ధ్యానించి ఉంటే వాళ్ళు ఆ నిరాకార భావనలో ఉంటే వాళ్ళు బ్రహ్మజ్యోతికి ఐక్యం అవ్వచ్చు అని ఇక్కడ చూపిస్తున్నారు. లేకుంటే ఇంకా కొంతమంది సంపూర్ణంగా భక్తి కార్యాల్లో నియుక్తులయ్యి శ్రీకృష్ణుల శుద్ధ భక్తి కార్యంలో వాళ్ళు మగ్నమైంటే వాళ్ళు భగవద్ధామకి చేరుకుంటారు అక్కడ నుండి. సో ఈ విధానంలో చెప్తా ఉండేది మనము ఈ భౌతిక దేహం అంటే స్థూల దేహంలో మనం బంధించి ఉన్నాం. సో ఈ బంధనం నుండి అది క్రమంగా వాళ్ళు రిలీజ్ అవుతారు. సో రిలీజ్ అయ్యేది చెప్తుండేది ఈ స్థూలం నుంచి సూక్ష్మం, గ్రాస్ టు సటిల్. మొదటగా ఈ భూమి నుంచి అయ్యే దేహము, తర్వాత దాని నుండి నీళ్లు,
అగ్ని, ఆకాశ. సో ఒకటి నుంచి ఇంకొకటి సూక్ష్మం. సో ఆ రకంగా ఆ కవరింగ్స్ నుంచి ముక్తులవుతారు అని చెప్తున్నారు. సృష్టి కూడా అయినప్పుడు చెప్పేది సూక్ష్మం నుంచి స్థూలం అవుతుంది, సట్ల నుంచి గ్రాస్. భగవంతుడ మహావిష్ణు మహత్తత్వం సృష్టించుతారు. తర్వాత మహత్తత్వం నుండి సూక్ష్మ రూపము నుండి స్థూలమైన వస్తువులు వస్తుంది. సూక్ష్మ ఇంద్రియ వస్తువులు, ఆమె స్థూలమైన అగ్గి, నీళ్ళు, గాలి, అగ్గి, నీళ్ళు, లాస్ట్ గా భూమి వచ్చేది. సో ఈ రకంగా సృష్టి అవుతుంది. తర్వాత అదే రకంగా సృష్టి ప్రళయం అయ్యేటప్పుడు కూడా అదే రకంగా వెళ్తుంది. సో మనం కూడా ఈ భౌతిక దేహం నుండి ముక్తులు అవుతే అదే రకంగా మనము ఈ సూక్ష్మ రూపంని ఫస్ట్ గా పొంది తర్వాత ఆత్మకి దివ్య రూపమే దొరుకుతుంది. సో ఆ వివరణని చెప్తున్నాను. సో ఇక్కడ ఈ యోగాభ్యాసాల ద్వారా వెనకాలి సమయంలో సో ఇది అభ్యాసం చేస్తుండ్రి, ఈ పరిపూర్ణతము పొందుతూ ఉండేవాడు. పోతే ఇప్పటికీ మనకి కాదు ఇది అని చెప్తున్నారు. మనకి నేరమైన భక్తి మార్గమే మనకి ఇక్కడ ఇచ్చారు. సో ఆ విధంగా కూడా మనము ఈ యొక్క బంధనం నుండి ముక్తులవుతాం. ఇది యోగాభ్యాసము ఇది సర్వసామాన్యం వెనకాలి సమయంలో. సో అందరూ కూడా అభ్యసించుతుంది. అప్పుడు ఈ రకంగానే అవుతుంది వాళ్ళ ముక్తి అనేది. సో దాన్ని ఇక్కడ చెప్తుండేది ఇప్పుడు భక్తి మార్గంలో సేమే అదే విధంగా అవుతుంది. పోతే మేము భక్తి విధానంలో మేము చేస్తాం, మనం ధ్యానం మార్గంగా చేయము అని చెప్తున్నాను. సో తర్వాత ఆచ్ఛాదనలు వరుసగా అగ్ని, తేజము, వాయు, ఆకాశం అయి ఉన్నాయి. ఓకే, ఇది ఇంకొకటి కవరింగ్స్ ఆఫ్ ద యూనివర్స్. సో మనము మన భౌతిక బ్రహ్మాండము 4 బిలియన్ మైళ్ళు అని చెప్తున్నారు, 4 బిలియన్. సో దానికి కవరింగ్స్ 80 మిలియన్ ఒకటి నుండి ఇంకొకటి. ఫస్ట్ గా 80 మిలియన్ భూమి కవరింగ్, నెక్స్ట్ తర్వాత 10 టైము అగ్గి కవరింగ్, ఇంకా 10 టైము అగ్గి కాదు నీళ్లు, తర్వాత అగ్గి, తర్వాత గాలి, తర్వాత ఆకాశం. సో 10 టైమ్స్ 800 మిలియన్, 8 బిలియన్, నెక్స్ట్ గా 8,000 బిలియన్ అవుతుంది. సో ఈ రకంగా ఇది భౌతిక బ్రహ్మాండం అనేది కవరింగ్స్ చాలా స్ట్రాంగ్ గా ఉంది. స్లోగా ఉండే మన స్పేస్ ఏమున్నాం అది చాలా కేవలం 4 బిలియన్ అని చెప్తున్నాం. కవరింగ్స్ ఇంకా ఎక్కువగా, ఇంకా పెద్దగా, ఇంకా స్ట్రాంగ్ గా ఉంది. సో ఎవరు కూడా బంధనం నుండి ఈజీగా వెళ్ళక అవ్వదు. అయితే ఈ ఆధ్యాత్మిక పురోగతి సాధించినప్పుడు వాళ్ళు దీన్ని చేసేకవుతుంది, ప్రవేశించకవుతుంది. ఇక్కడ కనిపిస్తుంది. లేకుంటే దీని నుండి ఎవరు ప్రవేశించకపోతే. సో మనకి ఇప్పుడు శ్రీ చైతన్య మహాప్రభు ఇచ్చే విధానము, కలియుగంలో విధానము, భక్తి మార్గంలో మనము ఈ భగవంతుడి నామం దీని నుండి మేము ముక్తులవుతాము. దాంట్లో ఫస్ట్ గా మనము చేసేది అపరాధ స్టేజ్, తర్వాత అపరాధ తగ్గించే స్టేజ్ నాభాభాస. సో దాంట్లోనే ఈ ముక్తి అనేది వస్తుంది అని చెప్తున్నాను. తర్వాత శుద్ధ నామంలో అది భగవంతుడ ధామంలో భగవంతుడ నిత్య సహచర్యలో పొందే ఒక ఇది జరుగుతుంది. సో అయితే ఇవి చెప్తుండేది మనము ఆధ్యాత్మిక స్థాయిలో ప్రోగ్రెస్ అయినట్లు, వృద్ధి చేసినట్లు ఈ మనకి అనుభవం అవుతుంది అని ఆచార్యులు మనకి చెప్తుండేది. ఇదేమి మనకి ఇది ఈ జీవనం తర్వాత మనము ఇది కాదు అని కాదు. అయితే ఈ దివ్య ఇది అనుభవం అనేది, భగవంతుడి సంగత్వం అనేది ఇది ఈ దేహంలోనే ఇది భక్తి చేసేటప్పుడే ఈ అనుభవాలు వస్తుంది అని వాళ్ళు అది కూడా చెప్తున్నారు. అంటే మేము జాగరూకంగా ఇది ఒక అపరాధంలో చేయక ఇక్కడ చేస్తే అది సాధ్యమవుతుంది అని చెప్పి వాళ్ళు ఇలా ఒక చైతన్య మహాప్రభు ఒక బీజ, భక్తి బీజం దానికి పోల్చి క్రీపర్ భక్తి లత అది ఎలా ఒక వృద్ధి అవుతుంది, ఎలా పెరుగుతుంది అని చెప్పేది. ఆ వీడ్స్ ని మేము అవాయిడ్ చేయాలి, కలుపు ముక్కలు. సో ఒకటి శుద్ధ భక్తుల
అపరాధం చేసేది, దాంతో అది నాశనం అవ్వచ్చు. మత్త గజముది పోల్చవచ్చును. సో కొన్ని సన్నివేశాలను వింటాము. ఇప్పుడు మాధవేంద్రపురి వాళ్ళ శిష్యుడు ఒకరు రామచంద్రపురి. సో వాళ్ళ అంత్య సమయమున వాళ్ళు శ్రీకృష్ణుడి గురించి వాళ్ళు స్మరించేటప్పుడు ఈ వ్యక్తి మిస్అండర్స్టాండింగ్ చేసుకుంటారు. ఎవరు? రామచంద్రపురి. సో ఒక విరహ భావంలో మాధవేంద్రపురి చెప్తుంటారు, ఓ శ్రీకృష్ణుడు, నేను నీ దివ్యధాంని ప్రవేశించే కాలే, నేను అర్హుడు కాలే. నేను వాళ్ళు ఉండే ఒక ఉన్నత ఆధ్యాత్మిక స్థితిలో ఆ నమ్ర భావంలో వాళ్ళు ఇంకొక విరహ భావంలో చెప్తుంటారు. అయితే ఈ వ్యక్తి వాళ్ళ శిష్యుడు రామచంద్రపురి, ఓ లేదు, ఇంకా ఈ సమయంలో వీళ్ళు శోకించుతున్నారు. సో అప్పుడు వాళ్ళ గురువుకి వాళ్ళు చెప్తారు, బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి నా కాంక్షతి సమా సర్వేషు భూతేషు మద్భక్తి లభతే పరం. సో అంటే బ్రహ్మభూత స్థితిలో నెలకొన్న వ్యక్తి ఏమి శోకం ఉండదు, ఏమి ఇది ఉండదు, వాంఛలు ఉండదు. కరెక్ట్. అయితే వీళ్ళు భౌతికంగా ఏమి వాంచుతారు, వీళ్ళు ఆమెకు అది ఒక దివ్య స్థితిలో ఉండే భావాలని. సో ఈ వ్యక్తి దాన్ని మిస్అండర్స్టాండింగ్, మీరు ఇప్పుడు దేహం తెచ్చేటప్పుడు బ్రహ్మభూత స్థితిలో ఉండాలి, మీరు దీంట్లో శోచని నా కాంక్ష, ఏమి ఒక శోకము ఏమి ఇది ఉండరాదు అని వాళ్ళకి ఇచ్చేస్తారు. సో అప్పుడు వాళ్ళు గురువులే వాళ్ళని ఇక్కడి నుంచి వెళ్ళిపో అని వాళ్ళ అక్కడ నుంచి వాళ్ళని ఇచ్చేస్తారు. చెప్తారు వాళ్ళ ఒక రిజెక్షన్ ఇచ్చే ఆ వ్యక్తి పతనం. అంటే ఈ సరిగా అవగాహన లేక శుద్ధ భక్తులకి వాళ్ళు చేసిన అపరాధం అని చెప్తారు. సో ఇది దీని నుండి పతనం అవ్వచ్చు. తర్వాత ఆ వ్యక్తి ఎక్కడ చూస్తేనో ఒక తప్పు చూసే ఒక ఇదే తన వ్యవహారాలు తన ఇదే కార్యాలు అయిపోతుంది. సో శుద్ధ భక్తుడిని అపరాధం. సో ఇది ఇప్పుడు మనం వినేది అంబరీష్ మహారాజా దుర్వాసమునికి అంత్యముగా నారాయణ చెప్పింది, నువ్వు వాళ్ళ దగ్గర వెళ్ళి నువ్వు తీసుకోనాలి, నువ్వు ఫర్గివ్నెస్, లేకుంటే నేను కూడా నిన్ను ఏమి రక్షించే కాదు. సో ఇది ఈ రకంగా చూసేది అది ఎంత గొప్ప భక్తులు అంత వాళ్ళకి చేసిన ఇది అపరాధంగా అది రావచ్చు అని, అది మనకి ఒక మత్త గజంగా అది చేయవచ్చు అని ఇక్కడ చెప్తుంది. సో ఇది ఒకటి. తర్వాత ఏం చెప్తుండేది, ముక్కలు కూడా కలుపు మొక్కలు కూడా పెరుగుతుంది, వీడ్స్. సో దీన్ని ఒకే తర కనిపిస్తుంది, దాన్ని ఐడెంటిఫై చేసి దాన్ని తీయాలి అని చెప్తారు. ఎలా ఒక రైతుడు తీస్తారు దీంట్లో కలుపు మొక్కల్ని, అలాగనే భక్తి కార్యాల్లో కూడా మనకి వచ్చే ఇది లౌకిక భోగములు, ధర్మార్థ మోక్ష కామములందు ఇతర పలు కోరికలు అనునవియే ఆ కలుపు మొక్కలు. ఇది ఒక రకమైన కలుపు మొక్కలు, మెటీరియల్ డిజైర్స్ ఇదంతా. ఇంకొకటి చెప్తున్నారు, శాస్త్రవచనముల అవిధేయత, అనవసర వ్యాపకములు, జంతువుల మరియు భౌతిక లాభం, గౌరవం, ఆరాధన మొదలుగాని కాంక్ష వంటివి మరికొన్న కలుపు మొక్కలు. ఇది ఐడెంటిఫై చేయాలి అని చెప్తున్నారు. కనుక తగినంత రక్షణ తీసుకోనినచో జలసేవన విధానం కేవలం కలుపు మొక్కల వృద్ధికే తోడ్పడగలదు. అంతటా ప్రధానలత వృద్ధి కుంటుబడి భగవత్ ప్రేమ అనేది చర్మవాంఛితము ఫలవంతము కాకుండా పోవును. సో దీన్ని కేర్ఫుల్ గా అంటే మేము నీళ్లు పోసినప్పుడు ఎలా అవుతామో మొక్కలు కూడా వస్తుంది, అలాగే ఈ భక్తి చేసేటప్పుడు దీన్ని తీయాలి, దీన్ని లేకుంటే ఇదే వృద్ధి అవుతుంది, ఇదే మన నిజ భక్తిలతకి చోక్ చేస్తుంది అని చెప్తున్నారు. కనుక భక్తులు ఆ వివిధ కలుపు మొక్కలను ఆది ఉందే పెళ్లగించుట ఎందు సావధానుడు కాగలదు. అప్పుడే ప్రధానలత పెరుగుదల కుంటబడకుండా ఉండగలదు. దానికే ఆచార్యలో మనకి నామము ఇచ్చారు జపించడానికి, దాంతో ఆ విధి నియమాన్ని ఇచ్చారు. ఈ 4 మెయిన్ గా ఆ చెడు కార్యాన్ని మనం నిలపాలి. సో దాని నుండి దాంతో ఇంకా వేరే కూడా మనము ఇవంతా ఐడెంటిఫై చేయాలి. ఆ విధముగా వనర్చుట ద్వారా భక్తుడు భగవత్ ప్రేమ ఫలను ఆస్వాదించగలడు. అంతటా అతడు ఈ జన్మమందే శ్రీకృష్ణునితో కలిసి జీవించుచు
అడుగు అడుగున ఆ దేవదేవుని గాంచగలడు. శ్రీకృష్ణుని సాన్నిధ్యములో నిరంతరం జీవితం అనుభవించుటే అత్యుత్తమ జీవన పూర్ణతమై ఉన్నది. దానిని ఆస్వాదించగలిగిన వారు భౌతిక జగత్తు యొక్క ఏ తాత్కాలిక భోగము కూడా ఏ ఇతర మార్గములను పొందగోరరు. ఓకే, హరే కృష్ణ.